ބައްދަލުކޮށްލީ ލާމް ކަލައިދޫއިން. ކަލައިދޫގަ ތަރައްގީކޮށްފަ މިވާ ބީއެމްއެލްގެ އޭޓީއެމް ރަސްމީކޮށް ހުޅުވަން ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ބީއެމްއެލްއިން ދަނީ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަވެސް އޭޓީއެމްގެ ޚިދުމަތް ފުޅާކޮށްދީ، މާލީ ކަންކަން އިތުރަށް ހަރުދަނާކޮށް، ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރު ކުރުމަށް މިކުރެވޭ މަސައްކަތުގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. މިގޮތުން ލާމް އަތޮޅުގެ މި ރަށުގަ ކަލައިދޫގަ މި ޤާއިމްކުރެވޭ އޭޓީއެމްއާ އެކީގަ ލާމް އަތޮޅުގެ ހުރިހާ ރަށެއްގަ މި ދިޔައީ އޭޓީއެމްތައް ޤާއިމް ކުރެވިގެން. އަދި މިއަށްފަހު ރާއްޖޭގަ މިވަގުތު އޭޓީއެމްގެ ޚިދުމަތް ހުރިހާ ރަށެއްގަ ލިބެން ނެތް ހަމައެކަނި ރަށަކަށް އޮތީ ނުވަތަ އަތޮޅަކަށް އޮތީ އެންމެ އަތޮޅެއް ކަމަށް ބީއެމްއެލުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މި އަތޮޅުގެ ޚިދުމަތް ޤާއިމްވެގެން ދިއުމާއެކީގަ މި ޚިދުމަތް މިވަނީ އިތުރަށް ފުޅާ ކުރެވިގެން ގޮސް މުޅި ރާއްޖޭގަ ވެސް މި ބީއެމްއެލްގެ ޚިދުމަތް ދިނުމަށްޓަކާ ސަރުކާރުން މި ކުރެވިގެންދާ މަސައްކަތް ނުވަތަ މާލީ ކަންކަން ރައްޔިތުންގެ ހަރުދަނާ ކުރުމަށްޓަކާ، މާލެއެކޭ އެއްގޮތަށް އަތޮޅު ތެރޭގެ ރަށްރަށުން ވެސް މިކަން އިންތިޒާމް ކުރެވޭނެ މަގު ފަހި ކުރުމަށްޓަކާ މިދަނީ އޭޓީއެމްތައް ޤާއިމް ކޮށްދިނުމުން. މީގެ މަޤްޞަދަކީ ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް ހާއްސަކޮށް ވިޔަފާރީގެ ފައިދާ ނަފާ މުޅި ރަށު ތެރޭ ނުވަތަ އަތޮޅު ތެރޭ ހުރިހާ ރަށަކަށް ވެސް ލިބޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދިޔުން. ފައިސާގެ މުއާމަލާތު ކުރުމުގަ ބޭންކަށް ޖަމާކޮށް އަދި ހަމައެކީގަ ފައިސާ ނެގުމަށް މި އޮންނަ މީގެ ކުރިން އުފުލަމުންދިޔަ ތަކުލީފު ނިމުމަކަށް ގެނެސް އެ ކުރީގަ މި ކުރަންޖެހޭ ދަތުރު ނިމުމަކަށް މިއައީ. އަޅުމެން މީގެ ކުރީގެ ރާއްޖޭގެ ރަށްރަށަށް ބަލާއިރު ހަމަ ފާހަގަ ކުރެވޭ، އެކި ރަށްރަށަށް ބީއެމްއެލްގެ ހާއްސަ ފެރީއެއް ގޮސްގެން ފައިސާ ނެގުމުގެ އަދި ޖަމާކުރުމުގެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ އޭޓީއެމް މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ދެމުން ދިޔަ. އެހެންނަމަވެސް މިހާރު ހަމަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ދަށުން މިހާރު ރާއްޖޭގެ އެންމެ އަތޮޅެއް ފިޔަވާ ހުރިހާ އަތޮޅެއްގަ މިވަނީ މި ހިދުމަތް ޤާއިމް ކުރެވިގެން ގޮސްފަ. ކަލައިދޫގެ އޭޓީއެމް ހުޅުވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރަމުންދާއިރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރައީސް އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހައްދުންމައްޗަށް މި ތިން ދުވަހުގެ ދަތުރުފުޅެއް މިވަނީ ފައްޓަވާފަ. އަދި މިއަދު މި އެމަނިކުފާނުގެ ފަހު ދުވަސް ކަމަށް ވާއިރު މިއަދުވެސް ހަމަ ދެ ރަށަކަށް ވަޑައިގެންފަ އެބަވޭ. އެގޮތުން އެންމެ ފުރަތަމަ ރައީސް ވަޑައިގަންނަވާފަ މިވަނީ އިސްދޫއިން. އަދި މިހާރު ކަލައިދޫގަ މި ޤާއިމްކުރެވިފަވާ ބީއެމްއެލް އޭޓީއެމް ހުޅުވުމަށްފަހު ދެން ކުރިއަށް ދެން އޮތީ ހަމަ މި ދެ ރަށް، މި ކަލައިދޫ އަދި ދަނބިދޫ ކޯޒްވޭއަކުން ގުޅާލުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫޢު. މި މަޝްރޫޢަށް ބަލާއިރު ހަމަ ފާހަގަކޮށްލެވޭ، ތިން ރަށް މިއާއެކީގަ ގުޅިގެން އެބަދޭ. އާބާދީ އެއްފަސްކުރުމަށްޓަކާ ސަރުކާރުން މި ގެންގުޅޭ ސިޔާސަތުގެ ދަށުން ހަމަ މި ސަރަހައްދަށް ބަލާއިރުވެސް މުޅި އަތޮޅަށް ފައިދާ ކުރެވޭނެ މަޝްރޫޢަކަށް ވެގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އަދި ހަމައެކީގަ އާބާދީ އެއްފަސްކުރުމުގެ ސަބަބުން މި ތިން ރަށުގެ ރައްޔިތުންނަށް އިތުރު ހިދުމަތްތައް ފަސޭހަކަމާއެކީގަ އެއް ފަސްގަނޑަކުން ލިބޭނެ އިންތިޒާމް މި ދަނީ ހަމަޖެހިގެން. އަޅުމެންނަށް ފާހަގަކުރެވޭ ރާއްޖޭގެ އާބާދީއަށް ބަލާއިރު ހަމަ އާބާދީ ބޮޑު ސަރަހައްދުގަ ހިދުމަތް ޤާއިމްކުރުމަށްޓަކާ ނުވަތަ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ އޭގެ ފަސޭހަ ފައިދާ ރައްޔިތުންނަށް ލިބިގެން ދާކަން. އެހެންކަމަށް ވުމާއެކީގަ މި ކޯޒްވޭ ޤާއިމްކުރެވިގެން ދިޔައުމާއެކީގަ އިސްދޫ، ކަލައިދޫ އަދި ދަނބިދޫ މިދިޔައީ ގުޅިގެން. އެހެންކަމަށް ވުމާއެކީގަ މި ރަށްރަށުގެ ސިއްހީ ހިދުމަތް މިހާރަށްވުރެ ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތާއެކީގަ އަދި ހަމައެކީގަ މި ރަށުގެ ތައުލީމީ ހިދުމަތްތަކާ އަދި ހަމައެކީގަ މި ނޫންވެސް އަސާސީ މުހިއްމު ހިދުމަތްތައް ފުޅާކުރުމަށް މި ކުރެވޭ މަސައްކަތް މިއާއެކީގަ އިތުރަށް ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރެވިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު އަތޮޅަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ މި އަތޮޅުގެ ހަމަ ވަރަށް ގިނަ ރަށުގެ ހަމަ ގިނަ ރަސްމިއްޔާތުތަކެއް ބާއްވާފަ އަދި ހަމައެކީގަ ގިނަ މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވާފަ. ރައީސް ވިދާޅުވާ ގޮތުން މި އެމަނިކުފާނު ރިޔާސީ ދައުރު ފެއްޓެވުމުގެ ކުރިން، އެ ރިޔާސީ އިންތިޚާބުގެ ދުވަސްވަރު ވެވަޑައިގެންނެވި ވައުދުތައް ފުއްދުމަށްޓަކާ އަމަލީ މަސައްކަތް ފައްޓަވާ އަހަރެއްގެ ގޮތުގަ މި އަހަރާ މި އަންނަ އަހަރު ރައީސް ފާހަގަކުރަމުން ގެންދަވަނީ. އެހެންކަމަށް ވުމާއެކީގަ ގިނަ ޚިދުމަތްތަކެއް ބޮޑެތި މަޝްރޫޢުތަކެއް ރަށުގަ މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ލާމު އަތޮޅުގަ ފެށިގެން ގޮސްފަ ވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. އެގޮތުން ކައްދޫ އެއާޕޯޓް މަޝްރޫޢަކީ ވެސް ފާހަގަކޮށްލެވޭ މަޝްރޫޢެއް. ކައްދޫ އެއާޕޯޓް ތަރައްގީވެގެން ދިއުމާއެކީގަ މުޅި ލާމު އަތޮޅަށް ފަތުރުވެރިކަން ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަޝްރޫޢަށް އިތުރު ބާރެއް ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އެގޮތުން ފާހަގަކޮށްލެވޭ ރައީސްގެ ވާހަކަފުޅުގަ ހަމަ ފާހަގަކުރައްވާފަވޭ، އިންޓަނޭޝަނަލް ފެންވަރަށް ކައްދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ހަމަޖެހިގެން ގޮސްފަ ވާއިރު 2800 މީޓަރުގެ ދިގު ރަންވޭއަކާ އެކީގަ ހަމަ ޒަމާނީ އެންމެ މި ކުރިއަރާފަވާ ހިދުމަތްތަކާ އެކީގަ މި ރަށުގެ ހިދުމަތްތައް ގާއިމްވެގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ލާމު އަތޮޅަށް ބަލާއިރު ހަމަ ގިނަ ރަށްރަށަކުން އިތުރު އެއާޕޯޓަކަށް ހަމަ އެދެމުންދާކަން. މިއާއެކީގަ އިތުރު އެއާޕޯޓެއް މި ރަށަށް ބޭނުންވާކަން ހަމަ ސަރުކާރުން ހަމަ ގަބޫލުފުޅު ކުރައްވާކަން ރައީސް ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންނަމަވެސް އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ކަނޑައަޅާނީ ކޮން ސަރަހައްދެއްކަން ނުވަތަ ކޮން ރަށެއްކަން އަދި ކަނޑަނާޅުއްވާ ކަމަށާ އަދި އެކަން ކަނޑައެޅުމަށްޓަކާ ކަމާ ގުޅުންހުރި މުއައްސަސާތަކާ އެކީގަ ދިރާސާތަކެއް ދިރާސާތަކެއް ކުރުމަށް ހަމަޖެހިފައިވާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި މި ދިރާސާތަކަށް ފަހު އެ އެއްކުރެވޭ މައުލޫމާތުގެ އަލީގަ ރާއްޖޭގަ ހާއްސަކޮށް ލާމު އަތޮޅުގެ އިތުރު އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަޅުމެންނަށް މި އެއާޕޯޓްތަކަށް ބަލާއިރު، ރާއްޖޭގެ ވަރަށް ގިނަ ރަށެއްގެ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިހާރު އެކި މަރުހަލާތަކުގަ ކުރިއަށް ދާއިރު، ބައެއް އެއާޕޯޓްތައް ނިމުމުގެ މަރުހަލާގަ ހުރިކަން ވެސް ފާހަގަކޮށްލެވޭ. މިގޮތުން އިންޓަނޭޝަނަލް ފެންވަރުގެ އެއާޕޯޓްތަކާ އެކީގަ އަދި ޑޮމެސްޓިކް ވެސް ހަމަ ގިނަ އެއާޕޯޓްތަކެއް އެކި ސަރަހައްދުތަކުގަ ތަރައްގީވަމުންދާކަން އެބަ ފާހަގަކޮށްލެވޭ. ސަރުކާރުގެ އަމާޒަކީ ގާތްގަނޑަކަށް 30 މިނެޓުން ދަތުރުކޮށްފަ ދެވޭހާ ގާތުގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެއާޕޯޓް ތަރައްގީ ކުރުން ކަމަށް ވުމާއެކީގަ، މިއާ އެކީގަ ދަތުރުފަތުރުގެ ނިޒާމު ހާއްސަކޮށް ވައިގެ ނިޒާމު އިތުރަށް ހަރުދަނާވެގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އަތޮޅު ތެރޭގެ ރަށްރަށަށް ބަލާ ރާއްޖެ ގުދުރަތީ ގޮތުން ކުރިމަތިވެފައިވާ އެންމެ ހުރަސްތައް ނުވަތަ ހުރަހެއްގެ ގޮތުގަ ގިނަ ބަޔަކު ފާހަގަކުރާ އެއްކަމަކީ، ހާއްސަކޮށް ސަރުކާރުތަކުން ފާހަގަކުރާ އެއްކަމަކީ، ރާއްޖޭގެ ރަށްތައް ވަކިވަކިވެފައި އޮތް އޮތުން. އެކަމަށް ވުމާއެކީގަ ދަތުރުފަތުރުގެ ވަރުގަދަ ނިޒާމަކުން ރާއްޖެ ގުޅާލެވިއްޖެ ކަމުގަ ވަނީނަމަ، މިކަމަށް ހަމަ އެންމެ އެދެވޭ ހައްލެއް އަންނާނެ ކަމަށް ސަރުކާރުތަކުން ފާހަގަކުރައްވާ. ރާއްޖޭގެ ރަށްތަކުގެ އާބާދީތައް ކުޑަވީ ކަމުގަ ވީނަމަވެސް، އާބާދީގެ ނިސްބަތުން ރަށްތައް ތަފާތު ނުކުރައްވާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެން ކަމަށް ވުމާއެކީގަ، މި އަތޮޅަށް އެކަނި ބަލާއިރުވެސް ގާތްގަނޑަކަށް 200އެއްހާ މީހުން ދިރިއުޅޭ އާބާދީތަކުގެ ހަމަ މަޝްރޫއުތައް ފައްޓަވާފައިވާކަން އެބަ ފާހަގަކޮށްލެވޭ. މިގޮތުން މުންޑޫއަށް ވަޑައިގެން ރައީސް ވަޑައިގެން ހަމަ އެންމެ ބޮޑު އަދި އެންމެ މުހިއްމު އެމަނިކުފާނުގެ ވާހަކަފުޅަކަށް ވެގެން ގޮސްފަ ވަނީ އާބާދީގެ ނިސްބަތުން ރަށްތައް ތަފާތު ނުކުރައްވާނެ ކަމުގެ ޔަގީންކަން. ލާމު އަތޮޅަށް ބަލާއިރު، ލާމު އަތޮޅަކީ މި މުޅި ރާއްޖެއަށް ބަލާއިރުވެސް ބިމުގެ ގޮތުން އެންމެ ބޮޑު ޖާގަ އޮތް ރަށްތަކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެއާއެކީގަ އާބާދީގެ ގޮތުން ވެސް ރާއްޖޭގެ އެއް ރަށެއްގެ އެންމެ ގިނަ އާބާދީއެއް ދިރިއުޅޭ އެއް ރަށެއް އޮންނަނީ މި އަތޮޅުގަކަން ވެސް ފާހަގަކޮށްލެވޭ. ގޮތުން 7000 މީހުންގެ އާބާދީއަކާ އެކީގަ މި އަތޮޅުގެ ލާމު ގަމުގަ މީހުން ދިރިއުޅެމުން ދާއިރު، މި އާބާދީއަށް ބޭނުންވާ އެކި އެކި ހިދުމަތް ގާއިމްކުރުމަށްޓަކާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މަސައްކަތް ކުރައްވާ އަދި އެކި އެކި މަޝްރޫއުތައް ފައްޓަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މި ދަނީ ކަލާދޫގެ އޭޓީއެމް ހުޅުވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ފަހު ދެން އޮތީ ކަލާދޫ އަދި ހަމަ ދަނބިދޫގެ ކޯޒްވޭގެ މަސައްކަތް ފެށުން. މި އަޅުން ކުރިން ދެންނެވި ގޮތަށް ހަމަ ކޯޒްވޭގެ މި މަސައްކަތާ އެކީގަ މި ރަށުގަ ތިން ރަށް ގުޅާލެވިގެން ދިއުމާ އެކީގަ މީގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑު އިޤްތިޞާދީ ކުރިއެރުމެއް މި ސަރަހައްދަށް އަންނާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ އިސްދޫ ކަލާދޫއަށް ބަލާއިރު މި ދެ ރަށުގަ ވެސް ހުންނަނީ އެއް ސިއްހީ މަރުކަޒު ކަމަށް ވުމާއެކީގަ އެކަމަށް ވެސް މިއާ އެކީގަ މި ހައްލެއް ލިބި ދަނބިދޫ އަދި މި ތިން ރަށުގެ ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކަލާދޫގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މި ސަރަހައްދަށް ވަޑައިގަންނަވާނެ. ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. މި ރަށުގަ ކުރިއަށްދާ އިވެންޓްތަކާ ބަލާއިރު ހަމަ ފާހަގަކޮށްލެވޭ، މި ރަށުގެ ކޯޒްވޭގެ މަސައްކަތް މީ ހަމަ މި ސަރަހައްދަށް އަންނަ ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ ސަރުކާރުން ވެސް އަދި މި ރަށުގެ ރައްޔިތުން ވެސް ފާހަގަ އެބަ ކުރައްވާ. މި ރަށުގެ އޭޓީއެމްގެ ހިދުމަތާ އެކީގަ މި ގުޅިގެންދާ ތިން ރަށަށް އިތުރު އޭޓީއެމްތަކެއް ލިބިގެން ދިއުމާއެކީގަ މާލީ ގޮތުން އަދި އިޤްތިޞާދީ ގޮތުން ވެސް މި ސަރަހައްދުގެ ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުވެގެން ދާނެކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ މި ތިބޭފުޅުންނާ ހަމަ މި އިވެންޓް ގެނެސްދޭނަން. މި އޭޓީއެމްއާ އެކީގަ ލާމު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށްތަކެއްގެ އޭޓީއެމް ގާއިމްކުރުމަށްޓަކާ ބީއެމްއެލުން މި ކުރިއަށް ގެންދިޔަ މަޝްރޫއު މިހާ ހިސާބުން މި ކާމިޔާބުކަމާ އެކީގަ ނިންމާލެވުނީ. މިވަގުތު ރާއްޖޭގެ އޭޓީއެމް ހަމަ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ، ހުރިހާ ރަށެއްގެ އެންމެ އަތޮޅެއް ފިޔަވާ ގާއިމްވެގެން ދިއުމާ އެކީގަ މި ބީއެމްއެލްއިން ހާސިލްކޮށްފައިވާ ވަރަށް މުހިއްމު ކާމިޔާބީއެއްކަން ފާހަގަކޮށްލެވޭ. އަތޮޅު ތެރޭގެ ރަށްރަށުގެ ރައްޔިތުންނަށް މާލީ ފުދުންތެރިކަން އިތުރުކޮށްދީ އަދި ހަމައެކީގަ އެކަން ކުރިއެރުމަކީ ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދެއްވާ ކަމެއް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ކަލާދޫގެ އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ބައެއް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލް ރައީސް، ކައުންސިލް މެމްބަރުން، ރަށުގެ ލޯބިވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލް ޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ހިންގޭ ޕްރޮޖެކްޓް ދަށުން މިރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށިގެންދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ މިރަށުގަ އޭޓީއެމް ޚިދުމަތް އިފްތިތާޙު ކުރުން. މި ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ ރައީސުލް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. އަދި އެރަށުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ، ދާއިރާގެ މެމްބަރުގެ އިތުރުން ކައުންސިލް ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ. ދެން މިއޮތީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުމަށް ރައީސްގެ އަރިހުން އެދެން. ކައުންސިލްގެ ފަރާތުން ހަވާލުވާނީ ކައުންސިލްގެ ރައީސް. އާދެ، މިރަށުގަ މި އޭޓީއެމް ހުޅުވިގެން ދިއުމާ އެކީގަ މި އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ އޭޓީއެމްގެ ޚިދުމަތް ލިބިގެން މިދިޔައީ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ލާމު އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަޑައިގަންނަވާ އެންމެ ފަހު ދެ ރަށް، އިސްދޫ ކަލައިދޫގަ ތަރައްގީގެ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ އަމަލީ މަސައްކަތް ފެށުން އަދި ހަމަ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ ނުވަތަ މި ބޭންކިން ހިދުމަތް ދިނުމަށްޓަކާ ރަށްރަށުގަ ހަމަ ލުއިފަސޭހަ ކުރުމަށްޓަކާ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތުގެ ތެރެއިން ލާމު ކަލައިދޫގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ނިމި އެ ހިދުމަތް ފެށުމަށްޓަކާ މި ބޭއްވިގެންދިޔަ ރަސްމިއްޔާތު. ފާހަގަކޮށްލެވޭ ހަމަ އިސްދޫ ކަލައިދޫގަ މި އޭޓީއެމްގެ ޚިދްމަތާ އެކީގަ ލާމު އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ޚިދްމަތް ޤާއިމް ކުރެވެން ވަނީ ޚިދްމަތް ދޭން ފެށިގެން ގޮއްސަ. ކަލައިދޫގަވެސް އަދި ހަމަ އިސްދޫގަވެސް އޭޓީއެމްގެ ޚިދްމަތް ފެށުން މި އިފްތިތާޙު ކޮށްދެއްވާފަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުރިއަށް ދެން އެރަށުގަ އޮންނާނީ ކަލައިދޫ ދަނބިދޫ ކޯޒްވޭގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. މިއާ އެކު އެކީގަ އިސްދޫ ކަލައިދޫ ހަމަ ދަނބިދޫއާ ކޯޒްވޭއަކުން ގުޅާލެވި، މި ރަށްރަށަށް މި ބޭނުންވާ ކުރިއެރުންތައް ގެނައުމަށްޓަކާ ހަމަ މުހިންމު މަސައްކަތެއްގެ ގޮތުގަ މި މަސައްކަތް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލާ އެއްފަސްކުރުމުގެ ސިޔާސަތާ އަދި ހަމަ ހިދްމަތްތައް ހޯދުމަށްޓަކާ ރައްޔިތުންނަށް ފަސޭހަ ކޮށްދިނުމަށްޓަކާ ކުރެވިގެންދާ ހަމަ ވަރަށް މުހިންމު މަސައްކަތެއްގެ ގޮތުގަ ކޯޒްވޭގެ މި މަސައްކަތް އެންމެންނަށް ހަމަ ފާހަގަ ކުރެވިގެން ދަނީ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިސްދޫ ކަލައިދޫގަ މުހިންމު މަޝްރޫޢުތަކެއް ފެށުން ފާހަގަ ކުރަމުން ދާއިރު، މިއަދު އެންމެ ހެނދުނާ ވަނީ ހަމަ އިސްދޫގަ އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ނިމި އެ ޚިދްމަތް އެރަށުގަ ވެސް ފަށާފަ. އަދި އެއަށްފަހުގަ އިސްދޫގަ ކުނި މެނޭޖްކުރާ ޒަމާނީ ސެންޓަރެއް ނުވަތަ ޒަމާނީ ވަސީލަތަކާ އެކީގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މި ބޭނުންވާ އުމްރާނީ ވަސީލަތްތައް ޤާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ވެސް އެރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ފައްޓަވާފަ. މިއާ އެކީގަ ރަށުގަ ރަށު ފެންވަރުގަ ކުނި މެނޭޖް ކުރެވޭނެ ވަސީލަތްތައް ޤާއިމް ކުރެވި، ގޭގެއިން ކުނި ނެގުމާ އަދި ހަމަ ރަށުގެ އެކި ގޮތްގޮތުން މި އުފެދޭ ކުނި ދެމެހެއްޓެނިވި ގޮތެއްގަ ނައްޓާލުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތްތައް ހަމަ ޒަމާނީ ވަސީލަތްތަކުގެ އެހީތެރިކަމާ އެކީގަ ކުރެވޭ ގޮތަށް މި ފެސް ސިޓީ ހަމަ ތަރައްގީ ކުރެވިގެން މި ދިޔައީ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ހުރިހާ ރަށްރަށުގަ ވެސް އުމްރާނީ ގޮތުން މުހިއްމު ގިނަ މަސައްކަތްތަކެއްގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔަކަން ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމަ އޭގެ އިތުރަށް ވަރަށް ގިނަ ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ އެއްބަސްވުމުގަ ވެސް ހަމަ ކުންފުނިތަކާ އެކީގަ ސޮއިކުރެވި މަސައްކަތްތައް މިދަނީ ފެށިގެން. ފާހަގަކޮށްލެވޭ ސަރުކާރުން މިހާރު އަމަލު ކުރަމުން މިދާ ގޮތަކީ، ޕްރޮޖެކްޓްތައް އަވަސްކުރުމަށްޓަކާ ސަރުކާރުގެ ކުންފުނިތަކަށް ބަހާލައިގެން މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުން. މީގެ އިތުރަށް ހަމަ ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ މަސައްކަތްތައް އަވަސްކުރުމަށްޓަކާ މިކަމުގަ އަމިއްލަ ކުންފުނިތަކަށް ފުރުސަތު ލިބޭ ގޮތަށް ހަމަ މަސައްކަތްތައް ތަރުތީބު ކުރެވި ކުރިއަށް ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ބައެއް ރަށްރަށުގަ ދެއްކެވި ވާހަކަފުޅުގަ ފާހަގަ ކުރައްވާފައި. މީގެ ބޭނުމަކަށް ވެގެން އެބަދޭ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިޔުމުގަ ހަމައެކަނި ސަރުކާރުގެ ކުންފުނިތަކަށް ބަރޯސާވުމުގެ ބަދަލުގަ އަދި ހަމަ އޭގެ އިތުރަށް އަމިއްލަ ކުންފުނިތައް ބާރުވެރިކުރުމާ އަދި ހަމަ ރާއްޖޭގަ މިހުރި މި އިމާރާތްކުރުމުގެ ދާއިރާއަށް ބަލާލާއިރުގަސް މި ފުރުސަތުތައް ފަހި ކޮށްދިނުން މީގެ ވަރަށް ބޮޑު ބޭނުމަކަށް ހަމަ ވެގެން އެބަދޭ. ކޮންސްޓްރަކްޝަންގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ މި ވަގުތު ގިނަ މަޝްރޫޢުތަކެއް ހަވާލު ކުރެވިގެން މިދަނީ ސަރުކާރު ހިއްސާވާ އެކި އެކި ކުންފުނިތަކާ އެގޮތުން އެމްޓީސީސީ، ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެމްއޭސީއެލް، ވެމްކޯ ފަދަ ކުންފުނިތައް އަޅުން ހަމަ ފާހަގަކޮށްލަން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ލާމު އަތޮޅުގެ މީހުން ދިރިއުޅޭ 11 ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ވަޑައިނަވާފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅު ނިންމަވާލުމަށް ހަމަޖެހިފަ މިވަނީ ހަމަ އިސްދޫ ކަލައިދޫގެ މިވަގުތު މި ކުރިއަށްދާ ދަތުރާ އެކީގަ. މީގެ ކުޑަ ވަގުތުކޮޅެއްގެ ކުރިން އެމަނިކުފާނު މިވަނީ ހަމަ ރަށު ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރައްވާ ރަށަށް މި ދިމާވެފަވާ ނުވަތަ ރައްޔިތުން އިތުރަށް މި ބޭނުންވާ ތަރައްގީގެ މުހިންމު މަސައްކަތްތަކާ ގުޅޭގޮތުން މައުލޫމާތު އޮޅުންފިލުއްވާފަ. އަދި ކައުންސިލުންނާ ރައްޔިތުން ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތުވެސް މި ހަމަ ބައްދަލުވުންތަކުގެ ތެރެއިން ވަނީ ލިބިގެން ގޮއްސަ. މި ރަށުގަވެސް ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން ހަމަ ކުރިއަށް ދާނެކަން ފާހަގަކުރެވޭ. އަޅުމެން މަސައްކަތް ކުރާނަން ހަމަ އެ ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމުގެ ހަމަ އެންމެ މުހިއްމު ބޭނުމަކަށް ވެގެން މި ދަނީ، ރަށްރަށުގެ ތަރައްގީއަށް ސަރުކާރުން މި ރާވާފަ އަދި ހަމަ މިހާތަނަށް މި އެކި މެނިފެސްޓޯތަކުގަޔާ އަދި ހަމަ ބަޖެޓުގަވެސް މި ހިމެނިފަވާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ކަމުގެ އެ ޔަގީންކަން ރައްޔިތުންނާ ހަމަޔަށް ދެއްވުން ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ރައްޔިތުންގެ ބައްދަލުވުންތަކުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ. އަދި ހަމަ ރަށްރަށުގެ ތަރައްގީއަށް ކައުންސިލުން މި ހުށަހަޅާ ކަންތައްތަކަށް ސަރުކާރުން އެކަންކަމަށް ރިއާޔަތްކޮށް ކުރިމަގުގަ މި މަސައްކަތްތައް ތަރުތީބު ވެގެން ދާނެ ގޮތްތަކާ ގުޅޭ މައުލޫމާތު ވެސް އެމަނިކުފާނު އެބަ ހިއްސާކުރައްވާ. އޭގެ ތެރޭގަ ހަމަ މިވަގުތު ކުރިއަށް ދާ މަސައްކަތްތަކާ އަދި ހަމަ ކުރިމަގަށް ރަށުގެ ތަރައްގީއަށް މި ރޭވިގެންދާ ނުވަތަ އާ ޕްރޮޖެކްޓްތަކުގެ ގޮތުގަ އަންނަ އަހަރުގެ ބަޖެޓުގަ މި ހިމެނުމަށް ހަމަޖެހިފައިވާ މުހިއްމު މަޝްރޫޢުތަކުގެ މައުލޫމާތު ވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވާހަކަފުޅުތަކުގަ ހަމަ ހިއްސާކުރަމުން ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ އެއްބަސްވުންތަކުގަ ސޮއިކުރުން ވެސް ހަމަ އެބަ ކުރިއަށް ގެންދޭ. އާދެ، މި އަތޮޅަށް އަޅުމެން ބަލާލާއިރުގަ އަތޮޅު ފެންވަރުގަ ހަމަ އެންމެ މުހިއްމު އެއް މަސައްކަތެއްގެ ގޮތުގަ މިއޮތީ ލާމު އަތޮޅުގަ އާ އެއާޕޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ މި ނިންމާފަ ނިމުމުން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަނީ އެކަން ތަކުރާރު ކުރައްވާފަ. އެހެންނަމަވެސް އަދި މިހާތަނަށް އެއާޕޯޓް ތަރައްގީ ކުރުމާ ގުޅޭ މި ތަފްސީލީ މައުލޫމާތުތަކެއް ހިއްސާ ނުކުރި ނަމަވެސް، އެ މަސައްކަތް ސަރުކާރުން ހަމަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އަތޮޅުގެ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ. މީގެ އިތުރަށް ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރެވުނު ފަތުރުވެރިކަމަށް މީހުން ތަމްރީން ކުރުމަށްޓަކާ އެކަމަށް ޚާއްޞަ ރަށެއް ތަރައްގީ ކުރެއްވުމުގެ މި މަސައްކަތް ހަމަ ފާހަގަކޮށްލެވޭ. މިކަމުގެ އެއްބަސްވުމުގަ ހަމަ އެމްއެންޔޫއާ އެކީގަ ސޮއިކުރެއްވާއިރު މި މަސައްކަތާ އެކީގަ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް މި ބޭނުންވާ މީހުން ތަމްރީން ކުރުމުގެ ހަމަ ވަރަށް މުހިއްމު ފުރުސަތަކަށް މި ފުރުސަތު އެބަ ވެގެންދޭ. އެގޮތުން މި ތަމްރީން ކުރުމަށްޓަކާ މި ބޭނުންވާ އެގޮތަށް ހަމަ އެކަޑަމިކަލީ ވެސް އަދި ހަމަ ޕްރެކްޓިކަލީ ވެސް މި ބޭނުންވާ ތަމްރީންތަކާ އެކީގަ ކުރިއަށް ގެންދާ މަސައްކަތެއްގެ ގޮތުގަ މަސައްކަތް މި ފާހަގަކުރެވެނީ. ސަރުކާރުން މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެމްއެންޔޫއާ ހަވާލުކުރެވިފައިވާއިރު، މި މަސައްކަތް ވީހާވެސް އަވަހަށް ކުރިއަށް ގެންދެވި ރާއްޖޭގަ މިއޮތް ފަތުރުވެރިކަމުގެ މި ސިނާއަތުގެ ޑިމާންޑަށް ބޭނުންވާ ވަރަށް މީހުން އުފެއްދުމަށްޓަކާ ހަމަ ކުރެވިގެންދާ ވަރަށް ބޭނުންތެރި އަދި ހަމަ މިހާތަނަށް ހަމަ މި ލެވެލްގަ ނުކުރެވޭ މަސައްކަތެއް ކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި ތަރައްގީގެ މަސައްކަތްތަކަށް ބަލާލާ އިރުގަ އަންނަ އަހަރުގެ ބަޖެޓުގެ މަސައްކަތްތައް ވެސް މިވަގުތު ހަމަ ސަރުކާރުން ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލަން. އެގޮތުން ބަޖެޓު ހުށައެޅުމަށް ތައްޔާރުވަމުން ދާއިރުގަ މި ވޭތުވެދިޔަ މި ދެ އަހަރަށް އަޅުމެން ބަލާލާއިރު ޚާއްޞަގޮތެއްގަ މި އަހަރަކީ ސަރުކާރުން މި ބަޖެޓު، ސަރުކާރުގެ ފަރާތުން ބަޖެޓް އެކުލަވާލުމަށް 2025 ވަނަ އަހަރަށް ލިބިގެން ދިޔައިރުގަ މަސައްކަތްތައް ތަރުތީބު ކުރުމުގަ އެންމެ ބޮޑަށް ބައްލަވާފަނީ އެ ރަށަކަށް އެ ވަގުތަށް އެންމެ މުހިއްމު މަޝްރޫއުތަކަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދާ ގޮތަށް ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު އޮތް ގޮތާ އަދި ހަމަ އެކަމުން އަރައިގަތުމަށް ސަރުކާރުން ކުރަމުން ގެންދާ މަސައްކަތަކާ އެކު އެކީގަ އެކަމަށް ހަމަ މި ހޭދަކުރުމަށް ނިންމާ ރަށަށް މުހިއްމު މަޝްރޫއުތަކަށް އިސްކަންދޭ ތަރުތީބުން އެ މަސައްކަތް ހަމަ ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަނެއްކާވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ ހަމަ މުހިއްމު މަޝްރޫއެއްގެ ފެށުން ފާހަގަކުރުން. މިހާ ހިސާބުން ވަފާއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ޝާޒިޔާ. އާދެ، ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ދަނބިދޫ ކަލައިދޫގެ ކޯޒްވޭގެ މަސައްކަތް ފެށުމަށްޓަކާ. މި މަޝްރޫއު ފެށުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން މި މަޝްރޫއު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިން ތިއްބެވި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ލާމު ކަލައިދޫ ދަނބިދޫ ކޯޒްވޭގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ލާމު ކަލައިދޫ ދަނބިދޫ ކޯޒްވޭގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ އިސްދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރ، ކަލައިދޫ ކައުންސިލްގެ ރައީސް، ދަނބިދޫ ކައުންސިލްގެ ރައީސް، އިސްދޫ ކައުންސިލްގެ ރައީސް، އަދި އެމްޓީސީސީގެ އެމްޑީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ކަލައިދޫ އަދި ދަނބިދޫގެ ކޯޒްވޭގެ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތަށް. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހައްދުންމައްޗަށް ކުރައްވާ ދަތުރުފުޅު. ކުރިއަށް ދެން މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ ވަނީ ކަލައިދޫގެ ކައުންސިލް މީޓިންތައް. އެހެންކަމަށް ވުމާއެކީ އެއަށްފަހު ދެން ކުރިއަށް ހުރި އިވެންޓްތަކާއެކީގަ ތިބޭފުޅުންނާއެކީގަ ބައްދަލުކޮށްލާނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ކަލައިދޫ ދަނބިދޫ ކޯޒްވޭގެ އަމަލީ މަސައްކަތް ފެށުން. މަސައްކަތް ފައްޓަވާދެއްވާފަވަނީ އިމާރާތްކުރުމާ ބެހޭ ވަޒީރު. އަދި ހަމަ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެރަށަށް، މި ދެރަށަށް ބަލާލާއިރުގަ އިސްދޫ ކަލައިދޫގަ ހަމަ މުހިއްމު މަޝްރޫޢުތަކެއްގެ ފެށުން ފާހަގަކުރުން މި ކުރިއަށް ގެންދިޔަ. އަދި ވަފާ ވެސް ފާހަގަކުރި ގޮތަށް ކުރިއަށް ވެސް ހަމަ މަސައްކަތްތައް ހުރުމާ އެކީގަ އަޅުމެން ހަމަ އެ ރަސްމިއްޔާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ. އެހެންނަމަވެސް، ކުރިއަށް ދެން އޮތީ ކައުންސިލް ބައްދަލުވުމާ އެކީގަ އަޅުމެންގެ މި ވަގުތުގެ ހަމަ މި ލައިވްގަ ހަމަ ގެނެސްދެމުން މި ގެންދަނީ ހަމަ ތަރައްގީގެ ގޮތުން މި ފެށުމަށްޓަކާ މި ހަމަޖެހިފަ ވާ ނުވަތަ މި އުމްރާނީ ގޮތުން މި ދެރަށުގަ ފެށުމަށް މި ހަމަޖެހިފަ މަސައްކަތްތަކުގެ ފެށުން ފާހަގަކުރުން. އެގޮތުން އިސްދޫ އަދި ހަމަ ކަލައިދޫ ހިމެނޭހެން ޖުމްލަ ފަސް މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް ފެށުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ލާމަތޮޅު މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ އެންމެ ފަހު ދެ ރަށުގެ ގޮތުގަ ނުވަތަ މި ގުޅިފަ ވާ ދެ ރަށް އެންމެ ފަހު ދެ ރަށުގެ ގޮތުގަ މި ވަޑައިގެންފަ ވަނީ އިސްދޫ ކަލައިދޫއަށް. މި ދެ ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ދެ ރަށުގަ ވެސް ހަމަ އޭޓީއެމްގެ ހިދުމަތް މި ވަނީ ފަށާފަކަން ހަމަ ފާހަގަކޮށްލަން. އަދި ކުރިއަށް ދެން އޮންނާނީ ހަމަ މި ދެ ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އަދި އެއަށްފަހުގަ ތަރައްގީގެ ބައެއް މުހިންމު މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ގެނެސްދޭނަން. މިހާ ހިސާބުން މި ވަގުތަށް އަޅުމެންގެ ލައިވް ކަވަރޭޖް ކުރުކޮށްލާ ވަކިވެލާނަން. އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.